पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते। ॐ शान्ति शान्ति शान्तिः। असतो मा सद्गमय तमसो मा ज्योतिर्गमय मृत्योर्मा अमृतंगमय। ॐ शान्ति शान्ति शान्तिः। సో లాస్ట్ క్లాస్ లో మనం సోల్ గురించి కొన్ని పాయింట్స్ చెప్పుకుంటూ వస్తున్నాం. అందులో సెల్ఫ్ కాన్షియస్, గ్రూప్ కాన్షియస్, గాడ్ కాన్షియస్నెస్, ఈ పాయింట్స్ గురించి మనం చెప్పుకున్నాం. దాని ఫర్దర్ కంటిన్యూషన్ కూడా చెప్పుకున్నాం. The personality of the soul is intended to be an embodiment of love applied with intelligence and producing those attractive forms which will serve to express that loving intelligence. So soul అనేటువంటిది ఏం చేస్తుంది అంటే దాని యొక్క పర్సనాలిటీ ఆస్పెక్ట్ లో సోల్ లవ్ ఆస్పెక్ట్ ఉన్నను తర్వాత ఇంటెలిజెన్స్ ఆస్పెక్ట్ ఈ రెండు కలుపుకొని అది సోల్ యొక్క వర్తించడం లేదా సోల్ యొక్క విధానం మనం దర్శించవచ్చు. ప్రధానంగా ఈ రెండింటితోటి అది వ్యక్తీకరణం అవుతుంది. సోల్ ఒకటి లవ్ అన్నారు, ఇంకొకటి ఇంటెలిజెన్స్ అన్నారు. సో ఆ లవ్వే అట్రాక్టివ్ ఫోర్స్ గా సోల్లో పనిచేస్తుంది. సోల్లో ఈ అట్రాక్టివ్ ఫోర్స్ అంటున్నది పనిచేయడం చేత ఏమవుతుందంటే అది మొత్తం దేహమును దీన్నంతా కూడా దీంతో అదంతా కూడా పట్టి ఉంచడం ఇవన్నీ కూడా జరుగుతుంది. సో అంతేకాకుండా సర్వజీవులతోటి లేదా భూమి మీద ఈ అట్రాక్టివ్ ఫోర్స్ అంటుంటదిగా సోల్ అనేటువంటిది పనిచేయడం చేత వీటన్నిటిలోనూ ఒక అట్రాక్టివ్ ఫోర్స్ అంటుండేది పనిచేస్తూ ఉంటా అంటుండేది ఒకటి జరుగుతుంది. చుట్టూ ఉన్నటువంటి వాళ్ళలోనూ మనలోనూ ఒక అట్రాక్టివ్ ఫోర్స్ అంటుండేది పనిచేస్తుండడం చేత వీళ్ళు మన వాళ్ళు, వీళ్ళు మన పిల్లలు, లేదా వీళ్ళు మన ఇంట్లో వాళ్ళు, వీళ్ళు బయట, ఇలా మొత్తం ఒక అట్రాక్టివ్ ఫోర్స్ అంటుండేది సోల్ నుంచి వస్తుంది. అందు నుంచి ఎంత మన పిల్లాడిని తిట్టినా మనం మళ్ళా వాడిని మనం దగ్గరికి తీసుకుంటాం. ఎందుకంటే లోపల నుంచి ఒక అట్రాక్టివ్ ఫోర్స్ అంటుండేది ఒకటి పనిచేస్తుంది. సో అసలు ఈ అట్రాక్టివ్ ఫోర్స్ అంటుండేది సోల్ నుంచి వస్తుంది. అలాగే ఒక ఇంటెలిజెన్స్ అన్నటువంటిది కూడా సోల్లో పనిచేస్తుంది. అండ్ ప్రొడ్యూసింగ్ దోస్ అట్రాక్టివ్ ఫోర్స్ విచ్ ఎక్స్ప్రెస్ లవింగ్ ఇంటెలిజెన్స్. The soul in its turn is intended to be the embodiment of divine purpose or will, intelligently applied in the great creative work which is produced with the power of creative love. ఇంతేకాకుండా సోల్లో ఒక క్రియేటివ్ విల్ అన్నటువంటిది ఒకటి పనిచేస్తుంది. ఈ విల్ ఆస్పెక్ట్ అన్నటువంటిది సోల్లో పనిచేస్తుంది. ఇవి ఎలా పనిచేస్తుంది అనేటువంటిది ఎక్స్ప్లెయిన్ చేస్తారు. సోల్లో ఈ విల్ ఆస్పెక్ట్ అన్నటువంటిది ఒకటి పనిచేస్తుంది. ఇది పైన ఉన్నటువంటి స్పిరిట్ నుంచి తీసుకున్నటువంటిది సోల్. సో ఉదాహరణకి సోల్కి 3 టీచర్లు ఉన్నారండి. ఒకళ్ళు విల్ ఆస్పెక్ట్ గా ఉన్నారు, ఒక టీచరు, ఒకళ్ళు లవ్ ఆస్పెక్ట్ గా ఉన్నారు, ఒకళ్ళు ఇంటెలిజెన్స్ ఆస్పెక్ట్ గా ఉన్నారు. అందుగురించి ఈ 3 యొక్క గుణాలు సోల్లో వర్తిస్తున్నాయి. ఈ 3 టీచర్స్ ఎలా ఉన్నారు ఏంటి అనేటువంటి విషయాలు మనకు చెప్తారు. ఈచ్ సన్ ఆఫ్ గాడ్ కెన్ సే ఐ ఆమ్ బార్న్ ఆఫ్ ది లవ్ ఆఫ్ ది ఫాదర్ ఫర్ ది మదర్ ఆఫ్ ది డిజైర్ ఆఫ్ లైఫ్ ఫర్ ఫామ్. ఏమంటాడు? ఈచ్ సన్ ఆఫ్ గాడ్. కనుక ప్రతి సోల్ కూడా ఎలా ఇది తెలియబడుతుంది అంటే ఐ ఆమ్ బార్న్ ఆఫ్ ది లవ్ ఆఫ్ ది ఫాదర్ ఫర్ ది మదర్. ఫాదర్ లో ఒక లవ్ ఆస్పెక్ట్ మదర్ మీద పనిచేస్తుండడం చేత ఫాదర్ మదరు ఈ రెండు ఒకటిగా ఉంటున్నాయి. ఈ రెండు ఆస్పెక్ట్ సృష్టిలో దాన్నే మనం స్పిరిట్ను యాక్టివ్ ఇంటెలిజెన్స్ అన్నట్టుగా మనం చెప్పుకోవాలి.
ఈ రెండింటి మధ్యలో పనిచేస్తున్నది ఏమిటంటే వాళ్ళిద్దరి మధ్యలో పనిచేస్తున్నటువంటిది లవ్ ఆస్పెక్ట్. దాన్ని అన్నారంటే ఆఫ్ ది డిజైర్ ఆఫ్ లైఫ్ ఫర్ ఫారం. దాన్ని అన్నారు డిజైర్ ఆఫ్ లైఫ్ ఫర్ ఫారం. సో ఈ లైఫ్ లో ఈ లవ్ ఆస్పెక్టే డిజైర్ ఫామ్ గా వ్యక్తం అవుతుంది. సో స్పిరిట్ లో ఈ లవ్ ఆస్పెక్ట్ అంటున్నది ఒకటి ఉంటుంది. ఫస్ట్ అది విల్ గా ఉంది. విల్లును ఈ స్పిరిట్, అదే స్పిరిట్ లో విల్ ఆస్పెక్ట్ గా ఉంటుంటది. అది యాక్టివ్ ఇంటెలిజెన్స్ లేదా మ్యాటర్ ఆస్పెక్ట్ లేదా మదర్ ఆస్పెక్ట్ మీద పడుతూ ఉండడం. ఆ విల్ ఆస్పెక్ట్ డిజైర్ ఆస్పెక్ట్ గా దిగుతుంది. అంటే దాంట్లో సహజంగా ఫాదర్ ఆస్పెక్ట్ లో ఒక లవ్ ఆస్పెక్ట్ అంటున్నది అవుతుంది. అందు గురించి ఈ లవ్ అనేటువంటి ఇది అది కింద ఉన్నటువంటి ఇంటెలిజెన్స్ ఆస్పెక్ట్ లేదా మదర్ ఆస్పెక్ట్ ని అట్రాక్ట్ చేస్తుంది. అట్రాక్ట్ చేయడం చేత అన్నిటి మధ్యలో ఒక డిజైర్ అంటున్నది ఒకటి ఉంటుంది. దానివల్ల సన్ ఆఫ్ గాడ్ అనేటువంటి వాడు భూమి మీద ఏర్పడుతున్నాడు. ది లవ్ అండ్ I express therefore the love and the magnetic attractiveness of the God nature and the responsiveness of the form nature, and I am consciousness itself, aware of deity or life. ఒకటి అక్కడి నుంచి ఒక అట్రాక్టివ్ ఫోర్స్ అంటున్నది ఒకటి వస్తుంది. ఇక్కడి నుంచి ఒక రెస్పాన్సివ్నెస్ ఇన్ ద ఫారం అంటున్నది ఒకటి. అసలు సృష్టి యొక్క అంతర్రహస్యము, అసలు సోల్ ఆస్పెక్ట్ ఎలా వస్తుంది, సోల్ కి 7 రేస్ అనేటువంటి ఎలా వచ్చాయి, సోల్ 7 గా ఉంది అనేటువంటి మనం చెప్పుకుని మనం ముందుకు వచ్చేసాం. సోల్ ఈజ్ హ్యావింగ్ 7 రేస్ అని అన్నాం. కానీ అసలు ఈ 7 రేస్ ఎలా వచ్చాయి సోల్ కి అనేటువంటి రహస్యం మనకి ఎక్స్ప్లెయిన్ చేస్తారు. సో ఫస్ట్ అసలు స్పిరిట్ ఉంది. భూమి అసలు ఈ మొత్తం ఈ సౌరమండలం ఏవి ఏర్పడడానికి ముందు స్పిరిట్ ఉంది. సో స్పిరిట్ ఒక అట్రాక్టివ్ ఫోర్స్ అనేటువంటిది ఒకటి క్రియేట్ చేసింది. సో దాని నుంచి మ్యాటర్కి ఒక అట్రాక్టివ్ ఫోర్స్, దాన్ని లవ్ ఆస్పెక్ట్ గా చెప్పారు. సో విల్ ఆస్పెక్ట్ కి లవ్ ఆస్పెక్ట్ అంటే జోడింపబడేటికి మ్యాటర్ ఆస్పెక్ట్ లో ఉన్నటువంటి దానికి రెస్పాండ్ అయ్యి, సో స్పిరిట్ నుంచి దిగి వచ్చినటువంటి దానికి మ్యాటర్ రెస్పాండ్ అయ్యి వాళ్ళిద్దరి మధ్యలో ఉన్నటువంటి దాన్ని ఏమన్నారు అంటే డిజైర్. Responsiveness of the form nature. Each intelligent point of life can say, I am the product of intelligent will, working through the intelligent activity and producing a world of created forms which embody or veil the loving purpose of deity. సో ప్రతి భూమి మీద ఉన్నటువంటి ప్రతి పదార్థములోనూ ఈ రెండు ఉంటాయి. ఒకటి ఇంటెలిజెంట్ విల్ ఒకటి ఉంది, అలాగే ఇంటెలిజెన్స్ ఆఫ్ ది ఫారం అంటున్నది ఒకటి ఉంది. ఇంటెలిజెంట్ యాక్టివిటీ అన్నారు. ఇంటెలిజెంట్ విల్ వర్కింగ్ త్రూ ఇంటెలిజెంట్ యాక్టివిటీ. యాక్టివిటీ అంటే ఆ పదార్థం. ఉదాహరణకు ఒక అణువు ఉందనుకో, అణువులో ఒక ఇంటెలిజెంట్ విల్ ఉంది, అది సెంటర్ ఆఫ్ న్యూక్లియస్ లో అది పనిచేస్తుంది. ఇంటెలిజెంట్ విల్ అక్కడ ఉండి దాని యొక్క ఇంటెలిజెంట్ యాక్టివిటీ అనేటువంటిది ఉంటుండడం చేత ఒక అణువు అనేటువంటిది రూపం కట్టుకుంది. ఇంటెలిజెంట్ యాక్టివిటీ అంటే ఈ అణు ఏ పదార్థం చేత తయారవ్వబడిందో ఆ పదార్థమునకు మూలముగా ఉన్నటువంటి దాన్ని ఇంటెలిజెంట్ యాక్టివిటీ అంటే అది భౌతికంగా ఉంది అణువు. ఈ భౌతిక రూపం దేని వలన అయితే ఏర్పడిందో దాన్ని ఇంటెలిజెంట్ యాక్టివిటీ అంటారు. ఇంటెలిజెంట్ యాక్టివిటీకి ఇంటెలిజెంట్ విల్ ఇవి రెండు జోడింపబడటం అనేటువంటి జరిగేటప్పటికి అప్పుడు ఒక అణువు అనేటువంటిది రూపం కట్టుకుంది, లేదా ఒక దేహం కట్టుకుంది, లేదా ఒక సౌరమండలం కట్టుకుంది. ఇలా మీరు అర్థం చేసుకోండి. So the intelligent activity and produce a world of created forms which embody or veil the loving purpose of deity. ఎప్పుడైతే ఈ రెండు కలిసాయో అదొకటి తయారైందో పదార్థము, తయారుడికి అది దేని చేత ఏర్పడింది, ఏ కారణం చేత అది పదార్థంగా రూపం కట్టుకుంది అనేటువంటి రహస్యం దానికి కర్టన ఇస్తాడు. అంటే సృష్టిలో జరుగుతున్నటువంటి విషయం ఏంటంటే భూమి మీద జీవులుగా పుడుతున్నటువంటి వాళ్ళకి వాళ్ళు దేని చేత ఏ కారణం చేత పుట్టారు, ఏ కారణం చేత వాళ్ళు జీవిస్తున్నారు అనేటువంటి అంతర్రహస్యం వాళ్ళకి తెలియనివ్వకుండా ఒక కర్టన అనేటువంటిది వేస్తారు. దేని చేత వేస్తారు అంటే ఎప్పుడైతే ఇంటెలిజెంట్ విల్, ఇంటెలిజెంట్ ఇది యాక్టివిటీ ఈ రెండు ఎప్పుడైతే కలిసాయో దానివల్ల సన్ ఆఫ్ గాడ్ అనేటువంటి వాడు ఎప్పుడైతే ఏర్పడ్డాడో ద మూమెంట్ ఆఫ్ ది జాయినింగ్ ఆఫ్ దిస్ టు వెయిల్డ్ ది పర్పస్ ఆఫ్ డైటీ.
అసలు డెయిటీ అనేటువంటి వాడు కదా, స్పిరిట్ అనేటువంటి వాడు కదా ఫస్ట్ అసలు దిగాడు. స్పిరిట్ అనేటువంటి వాడు ఎప్పుడైతే భూమి మీదకి దిగుతున్నాడో లేదా పదార్థంలోకి ఎప్పుడైతే వస్తున్నాడో ఆ పదార్థంతో అనుసంధానం జరుగుతున్నాడో చెందేయడంలో ఈ పర్పస్ ఆఫ్ యాక్టివిటీ ఆఫ్ ద డెయిటీ అనేటువంటిది కట్టనేసేయబడి అది జరుగుతుంది. Each vibrating unit of energy can say, I am part of a divine whole, which is in septenary nature, expresses the love and life of the one reality, colored by one of the 7 activities of the love of deity, and responsive to the other qualities. It is responsive to the other qualities. అంటే ఏంటి, ఇది సెప్టనరీగా ఉంది, ఈ ఏర్పడినటువంటి ఇది 7గా ఏర్పడింది. సో 7 types ఆఫ్ సోల్స్ అన్నటువంటి వాళ్ళు ఈ భూమి మీద ఏర్పడ్డారు. ఈ ఏర్పడేటప్పటికి ఒక్కొక్కళ్ళకి ఒక్కొక్క రకమైనటువంటి గుణములు అన్నటువంటి వర్తిస్తున్నాయి. ఈచ్ హ్యావింగ్ ఇన్ టు ద అదర్ క్వాలిటీస్, రెస్పాన్సివ్నెస్ టు ద అదర్ క్వాలిటీస్. సో బై వన్ ఆఫ్ ది 7 qualities of the love of the deity and responsiveness to the other. సో లవ్ ఆఫ్ ది డెయిటీ అంటేది అందులో వర్తిస్తూ ఉండడం అంటే జరుగుతుంది. అంటే ఎప్పుడైతే ఈ విల్ ఇంటెలిజెన్స్ ఈ 2 కలిసాయో వాటి యొక్క దీని చేత లవ్ ఆస్పెక్ట్ అనేటువంటిది వర్తిస్తూ అది దాని యొక్క కారణముగా అనేక గుణములు అనేటువంటి రూపం కట్టుకున్నాయి సోల్కి. టు ద అదర్ క్వాలిటీస్, రెస్పాన్సివ్నెస్ టు ద అదర్ క్వాలిటీస్ అంటే ఏంటి, అదర్ క్వాలిటీస్ అంటే కనుక దాంట్లో ఒక ప్రత్యేకత అంటున్నది ఒకటి పనిచేస్తుంది. ఏంటంటే ఒక అట్రాక్టివ్ ఫోర్స్ అని, ఒక రిపల్సివ్ ఫోర్స్ అని, ఒక ఎదుటివాడు ఏదైనా చెప్తే దానికి సరే అనడం కాదనడం, ఇలాంటివన్నీ కూడా సోల్లో ఏర్పడుతున్నటువంటి లక్షణాలు, పర్సనాలిటీలో ఏర్పడుతున్నటువంటి సోల్లో ఏర్పడుతున్నటువంటి ఈ అదర్ క్వాలిటీస్కి ఇవన్నీ కూడా రావడానికి మూలంగా ఉన్నటువంటిది ఏంటంటే లవ్ ఆస్పెక్ట్. సో వాటిలో ఈ సోల్కి అనేక రకాలైనటువంటి గుణములు రావడానికి ముందు దాంట్లో లవ్ ఆస్పెక్ట్ అనేటువంటిది ఉంది. To the other qualities and responsive to the other qualities. For our purpose in this treatise, we must grasp the fact that the world of appearance is energized by and vibrating to the world of qualities. Energized, appearance is energized. So by the world of qualities, అంటే ఇది అనేక రకాలైనటువంటి గుణములుగా ఇది తెలియబడుతుంది ఈ విషయం. Our values, which world in its turn is energized by or vibrating to the world of purpose or of will. సో ఇది ఎనర్జైజ్ అవ్వడం అంటే ఏంటంటే ఈ గుణములన్నీ కూడా లవ్ ఆస్పెక్ట్ గా తెలియబడుతుండడం. లవ్ ఆస్పెక్ట్ ఈ విధంగా ఉండడానికి మూలం ఏంటంటే ఒక పర్పస్ ఆఫ్ యాక్టివిటీ అనేటువంటి చేసుకోవడానికి విల్ అనేటువంటిది దిగింది అసలు, అది జరుగుతుంది ఇక్కడ. Therefore, as is stated the secret doctrine in a treatise on cosmic fire, the electric fire of will, దీన్నే మనకి కాస్మిక్ ఫైర్ లో ఏమైనా ఎక్స్ప్లెయిన్ చేస్తారంటే దీన్ని ఫస్ట్ ఉన్నటువంటిది ఎలక్ట్రిక్ ఫైర్ అనేటువంటిది ఫైర్ బై ఫ్రిక్షన్ తోటి అనుసంధానం చెందేటికి సోలార్ ఫైర్ అనేటువంటిది వస్తుంది. అంటే స్పిరిట్, మ్యాటరు, సోల్. సో ఫస్ట్ ఉన్నటువంటి దాన్ని ఏమన్నారు అంటే చోట్లో ఉన్నటువంటి ప్రిన్సిపల్ ని ఎలక్ట్రిక్ ఫైర్ అని మనకి పాఠం చెప్తారు మనకి. అంటే కాస్మిక్ ఫైర్ లో ఫస్ట్ ఈ హెడింగ్ తోటి మనం స్టార్ట్ అవుతాం ఫస్ట్. సో దెర్ ఆర్ 3 ఫైర్స్ అని అంటారు. ఒకటి ఎలక్ట్రిక్ ఫైర్ అన్నారు, దాన్ని స్పిరిట్ ఆస్పెక్ట్ అన్నారు. సెకండ్ ఇస్ సోలార్ ఫైర్ అన్నారు, దాన్ని సోల్ ఆస్పెక్ట్ చెప్తారు. థర్డ్ ఇస్ ఫైర్ బై ఫ్రిక్షన్. ఆ 3 ఫైర్స్ విషయంలో కూడా ఇదే విషయం చెప్పామండి అంటారు. క్రియేటివ్ ఫార్మ్ అన్నారు, ప్రొడ్యూస్ ద వరల్డ్ ఆఫ్ created and creative forms. These proceed under the law of attractive magnetic law towards the evolutionary accomplishment of a purpose at present inscrutable. This purpose remains unknown only on account of the limitations of the appearance, which is not at responsive to the quality. So దేని చేత ఇది తెలియబడట్లేదంటే కనుక అపియరెన్స్ అంటే దాని గుణము చేత ఇది తెలియబడదు. సో ఇది క్వాలిటీ తోటి, అంటే క్వాలిటీ అంటే సోల్, అపియరెన్స్ అంటే మన దేహము. ఈ దేహబద్ధుడుగా ఉంటున్నంత వరకు జీవుడికి ఈ రహస్యం తెలియబడట్లేదండి. ఎప్పుడైతే వీడు క్వాలిటీ తోటి అనుసంధానం చెందుతాడో అప్పుడు వాడికి తెలియబడ్డం అంటుంటుంది ఉంటుంది. అప్పటిదాకా ఇది ఒక కర్టన్ గా పనిచేస్తూ ఉంటుంది అంటున్నారు. On account of the limitation, this purpose remains unknown
appearance, which is not to the quality. When the illusory appearance and the veiled quality of the life are known and comprehended, the underlying purpose will emerge with clarity. Indications of this can be dimly sensed, and the attribute of this growing awareness can be noted in the tendency of modern thought to speak of patterns and of plans and blueprints and synthetic formulations of ideas. Blueprints, synthetic formation of ideas. So synthetic formation of ideas అన్నటువంటి కానీ చోట్ల ఈ బ్లూ ప్రింట్ అన్నటువంటిది కానీ ఇది తెలియబడటం దేని చేత అంటే బ్లూ ప్రింట్ అంటే ఏమిటి? అసలు ఇది రూపం కట్టుకోవడానికి ముందు అన్నటువంటి స్థితి. సో వీడు దేహంగా దిగొచ్చేసాడు. దిగొచ్చేసినటువంటి బ్లూ ప్రింట్ ఏమిటి అంటే వీడు పర్పస్ ఆఫ్ లైఫ్ నే బ్లూ ప్రింట్ అన్నారు. ఈ బ్లూ ప్రింట్ అన్నటువంటిది వీడికి తెలియబడాలిట అంటే వీడు ఏం చేయాలి? వీడు సోల్ ఆస్పెక్ట్ లో కూడా ఉంచుకోవాలి. అది can be noted in the tendency of modern thought and formulations and synthetic formulation of ideas, and in the tracing of historical development, national, racial, human, and psychological. As we read, ponder, and study, the dim outlines of the plan appear, but until the consciousness had transcended all human limitations and has included the subhuman as well as the superhuman. So consciousness అంటే హ్యూమన్ లిమిటేషన్స్ అది క్రాస్ అవ్వాలి. క్రాస్ అయినప్పుడు అసలు ప్లాన్ ఆఫ్ క్రియేషన్ అంటే వీడికి తెలుస్తుంది. హ్యూమన్ లిమిటేషన్స్ క్రాస్ అవ్వడం అంటే ఏమిటి ఇక్కడ అంటే జీవుడుగా ఉంటున్నటువంటి వాడు వీడు కాసేపు సాధనలు అలా కూర్చొని సాధన చేయాలి. ఈ సాధన చేస్తూ ఉన్నప్పుడు వీడు నేననగా ఎవరు అనేటువంటి ప్రశ్న వేసుకుని ఇవన్నీ మనం చెప్పుకుంటూ వచ్చాం ఆల్రెడీ చాలా క్లాస్. సో వచ్చినప్పుడు వీడు సోల్ ఆస్పెక్ట్ గా పూర్తిగా వీడు విచ్చుకోవడం అంటే జరుగుతుంది. అంటే ప్రశ్నకు మనం మళ్ళీ ఒకసారి చెప్పుకోవాలంటే రోజు సాధనలో కూర్చున్నప్పుడు నేనెవరు అనేటువంటి ప్రశ్న వేసుకుని కూర్చుని అలా సాధన చేస్తూ ఉంటే నేనెవరు అనేటువంటి ప్రశ్న వేసుకున్నప్పుడు నేను ఈ దేహం కాదు, ఇవన్నీ వీడు చెప్పుకుంటూ అలా వచ్చేసరికి నేను సోల్ అనేటువంటి వీడు చక్కగా తెలుస్తుంది. సోల్ అనేటువంటి తెలియడంలో వాడు కాసేపు ఆ స్థితిలో గడపడు. అంటే దాన్నే మనకి ఇంటెలెక్చువల్ చదువుకున్నాం మనం ఏమనుకున్నాం, దాన్ని మెడిటేషన్. ఫస్ట్ వీడికి ఎలా స్టార్ట్ అవుతుందంటే కాన్సన్ట్రేషన్, నెక్స్ట్ కాంటెంప్లేషన్, నెక్స్ట్ మెడిటేషన్, ఆ పైన ఉన్నటువంటి సబ్లిమేషన్. ఈ సబ్లిమేషన్ లోకి వీడు వెళ్ళడానికి ముందు వీడు మెడిటేషన్ లో కాసేపు అలా అంటే నిశ్చల స్థితి అని అన్నారు దాన్ని. ఈ నిశ్చల స్థితిలో వీడు కాసేపు అలా ఉంటుండేటప్పటికి వీడికి అసలు పర్పస్ ఆఫ్ క్రియేషన్ అంటే వీడికి తెలుస్తుంది. అప్పటిదాకా వీడు హ్యూమన్ లిమిటేషన్స్ లోనే ఉంటాడు. హ్యూమన్ లిమిటేషన్స్ ని క్రాస్ అవ్వడం అంటే నేను, నా కుటుంబం, ఈ లెవెల్స్ అన్ని కూడా వీడు క్రాస్ అవ్వాలి. క్రాస్ అవ్వకుండా పర్పస్ ఆఫ్ థింగ్స్, పర్పస్ ఆఫ్ క్రియేషన్ వీడికి బోధపడాలంటే బోధపడదు. అందుకని వీడి హ్యూమన్ లిమిటేషన్స్ ఇవన్నీ క్రాస్ అవ్వాలంటే అని చెప్తున్నారు. గ్రోయింగ్ అవేర్నెస్, దిస్ కెన్ బి డిమ్లీ సెన్స్డ్ అండ్ ద అట్రిబ్యూట్ ఆఫ్ దిస్ గ్రోయింగ్ అవేర్నెస్ కెన్ బి నోటెడ్ ఇన్ ద టెండెన్స్ ఆఫ్ mortality. Ponder and study, but until the consciousness has transcended all human limitations and has included the subhuman as well as the superhuman within its range of context, the true plan cannot be rightly grasped. అంటే వీడు సూపర్ హ్యూమన్, సబ్ హ్యూమన్ రెండింటిని వీడు ఇదవ్వాలి. అంటే మన చుట్టూతో ఉన్నటువంటి కింద మన ప్లాంట్స్, యానిమల్స్, అణువులు ఇవన్నీ ఉన్నాయి మన చుట్టూతో. వాటి యొక్క కాన్షియస్నెస్ లెవెల్లో మనం దాటాలి. ఫస్ట్ వాటితో అనుసంధానం చెందగలగాలి. ఫస్ట్ వాడు వీడు ఉంటూ ఉండగా వాటికి కలుగుతున్నటువంటి బాధ వీడు సెన్స్ చేయగలగాలి. వాటికి కలుగుతూ ఉన్నటువంటి వాటికి ఏదైనా ఒకటి కావాలనుకోండి వీడికి తట్టాలి. ఫస్ట్ వీడికన్నా కింద ఉంటున్నటువంటి వాడికి. సో అది ఫస్ట్, అది సబ్ హ్యూమన్. నెక్స్ట్ సూపర్ హ్యూమన్. సూపర్ హ్యూమన్ అంటే దేవతలు, వాళ్ళు ఉన్నటువంటి స్థితులతోటి వీడు అనుసంధానం చెందాలి. అంటే మనలో పనిచేస్తున్నటువంటి దేవతలతో అనుసంధానం చెందడం అంటే ఏం చేయాలి మనం అంటే మనలో పనిచేస్తున్నటువంటి మనలో అనేక రకాలైనటువంటి ఎన్నో దేవతలు మనలో పని వాళ్ళ యొక్క ఫంక్షనాలిటీస్ని గమనించాలి. అంటే మనలో దేవతలు ఉన్నారు. వాక్కుకి ఒక దేవత, లేదా కంట్లో దేవతలు, మన దేహంలో ఎన్నో దేవతలు ఉన్నారు. సో వీళ్ళని కాసేపు వాళ్ళ ఫంక్షనాలిటీస్ని గమనించి వాళ్ళు ఎలా మనలో పనిచేస్తున్నారనేటువంటి విషయం మీరు ఫస్ట్ గమనించాలి. దేవతలు ఉన్నారు, కంట్లో దేవతలు ఉన్నారు కదా, ఈ కంట్లో ఉన్నటువంటి దేవత ఎలా మనలో పనిచేస్తుంది అంటే దాని యొక్క ఫంక్షన్, మన కన్ను యొక్క ఫంక్షన్ గా ఏదైతే ఉందో అది దేవత. అంటే గుణములు, వాటి యొక్క ప్రత్యేకమైనటువంటి గుణం ఉండదు,
అక్కడ ఉన్నటువంటి పని మాత్రం చేయడంగా ఉంటుంది. సో వాళ్ళ యొక్క ప్రెసెన్స్ అంటే వాళ్ళ యొక్క వ్యక్తిత్వం అంటుండేది అక్కడ ఎక్కడ పనిచేయదు. ఓన్లీ వాళ్ళు పనిచేస్తున్నారు దేని చేత తెలియబడుతుంది వీడు చూస్తున్నాడు కదా. సో వాళ్ళు ఎప్పుడైతే విత్డ్రా అవుతారో వీడికి చూపు అనేటువంటిది పోతుంది. చూపు పొందిటంటే వాడి కంట్లో దేవతలు పనిచేస్తారు. సో కంట్లో దేవతలు ఆ రకంగా ఫంక్షనాలిటీస్గా వీడిలో పనిచేస్తున్నారు కాబట్టి ఆ ఫంక్షన్ తోటి వీడు అనుసంధానం చెందాలి. అంటే వీడిలో ఉన్నటువంటి దేవతలతో అనుసంధానం చెందినవాడు అవుతాడు. సో ఆ రకంగా వీడు సూపర్ హ్యూమన్ లెవెల్లో వీడు వెళతాడు. సూపర్ హ్యూమన్ లెవెల్ కూడా వీడు క్రాస్ అవ్వాలి. క్రాస్ అయ్యి ప్లాన్ కెనాట్ బి రైట్లీ గ్రాస్ప్డ్. అది అంటిల్ హీ క్రాసెస్ ది సూపర్ హ్యూమన్ లెవెల్. అంటే ఈ రకంగా వాటిలో ఫంక్షన్ వీటిలో పనిచేస్తున్నటువంటి దేవతలతో అనుసంధానం చెందడం అంటే ఆ చూపు ఒక దాని మీద అలా చూస్తున్నటువంటిది నా కంట్లో నుంచి పలానా వస్తువు చూస్తోంది అంటే అందులో పనిచేస్తున్నటువంటి దేవత చేత ఇది చూడడం అంటే జరుగుతుంది. సో ఈ ఆలోచన కూడా వీటిలో జారిపోయింది అనుకోండి. నేను చూస్తున్నాను అనేటువంటి ఆలోచన ఉంటే వీడు దేవత నుంచి వీడు వేరుగా ఉన్నాడు. దేవతతో అనుసంధానం చెందిపోయినటువంటి వాడికి ఆ చూపు అలా దాని మీద ఆ వస్తువు మీద అలా ఉంటుందండి. అంతసేపు వీడు చూస్తున్నాను అనేటువంటి రహస్యం కూడా వీడు జారిపోతుంది. నేను నిద్రపోతున్నాను అనేటువంటిది ఎలా అయితే జారిపోతుందో చూస్తున్నాను అనేటువంటి రహస్యం కూడా నెమ్మదిగా జారేటికి వీడు చూపు చూచుట ఈ మూడు కూడా ఒకటైపోతాయి. అప్పుడు వీడు దేవతతో అనుసంధానం చెందిన వాడు అవుతాడు. ఈ మూడు ఎప్పుడైతే ఒకటైపోతాయి అది అలా ఉంటూ ఉండడం అనేటువంటిది ఎప్పుడైతే జరుగుతుందో అప్పుడు వీడు మెడిటేషన్ అనేటువంటి స్థితిలోకి వీడు ఎక్కిన వాడు అవుతాడు. అప్పుడు వీడు సూపర్ హ్యూమన్ లెవెల్ అనేటువంటి దాన్ని వీడు plan cannot be right until the consciousness transmuted even of the superhuman man and has become one with the divine. అప్పుడు వీడు వెళ్ళేటువంటిది ఏంటంటే దాని ఉండేటువంటి ప్లేన్ అంటే డివైన్. ఆ స్థితిలో వీడు వెళ్ళినప్పుడు పర్పస్ అంటే వీడు తెలుస్తుంది. పర్పస్ అంటే ఎవడు క్రియేట్ చేశాడు? విల్ ఆస్పెక్ట్ క్రియేట్ చేశాడు. సో విల్ ఆస్పెక్ట్ తో వీడు అనుసంధానం చెందందే వీడికి పర్పస్ ఆఫ్ లైఫ్ వీడికి తెలియదు. సోల్ గా దిగొచ్చాడు విల్ నుంచి. సో సోల్గా దిగొచ్చినప్పుడు వాడికి పర్పస్ ఏమిటి? సో సోల్కి వాడు స్పిరిట్ ఆస్పెక్ట్ చెప్పాడు. సోల్కి ఏ పర్పస్ మీద నీకు ఈ దేహం ఇస్తున్నాను అది వీడికి తెలియాలంటే వీడు సోల్గా వీడు విల్ నుంచి వస్తున్నటువంటి ఇన్స్ట్రక్షన్ వీడికి తెలుసుకోగలిగేటువంటి స్థితిలో వీడు వెళ్ళాలి అంటే దాన్ని ఏమన్నా సూపర్ హ్యూమన్ లెవెల్కి హైగా వీడు వెళ్ళాలి అని చెప్పారు. విల్ ఆర్ ది ఎనర్జీ ఆఫ్ లైఫ్ ఆర్ సినానిమస్ టర్మ్స్ and are an abstraction existing apart from all form expression. The will to be emerged from outside the solar system altogether. It is the all-pervading energy of God which informs with a fraction of itself the solar system and yet remain outside. అంటే అసలు ది పర్పస్ ఆఫ్ దిస్ అంటే సోలార్ సిస్టమ్కి పైన ఉన్నటువంటి స్థితి. అసలు పర్పస్ ఏంటంటే సోలార్ సిస్టంలో లేదు కదా పర్పస్. ఇప్పుడు మన బ్యాంక్ ఉంది, బ్యాంకులో మేనేజర్ గారు, బ్యాంకులో పనిచేసే వాళ్ళు వీళ్ళందరూ ఉన్నారు. మనం బ్యాంక్ కస్టమర్. మనం అసలు బ్యాంక్ దేనికి పెట్టారనేటువంటి బ్యాంక్ యొక్క పర్పస్ ఇవన్నీ మనకి ఎంతవరకు తెలుస్తుందంటే జీవులకి వీళ్ళందరికీ కూడా డబ్బు దాచుకోవడానికి ఒక చక్కటి ఒక హాయిగా ఒక ప్రదేశంగా ఇది ఏర్పాటు చేసింది ప్రభుత్వం. ఇంతవరకు వీడికి తెలుస్తుంది కస్టమర్గా ఉన్నప్పుడు. దీని నుంచి వీడు ఏమవ్వాలి? నెక్స్ట్ వీడు బ్యాంక్ ఎంప్లాయీగా అవ్వాలి. బ్యాంక్ ఎంప్లాయీగా అవ్వడం చేత వీడికి ఏమవుతుందంటే బ్యాంకులో ఫంక్షనాలిటీస్ ఇవన్నీ వీడు తెలుస్తాయి. ఫంక్షనాలిటీస్ ఇవన్నీ తెలిస్తే అంతవరకు సరిపోదు. వీడు బ్యాంక్ మేనేజర్ అవ్వాలి. బ్యాంక్ మేనేజర్ అయితే పలానా ప్లేస్ నుంచి రోజు ఎంత డబ్బు తీసుకురావడం, వీళ్ళందరికీ పంచడం, మళ్ళీ మన దగ్గర ఉన్న డబ్బు వాడికి అప్పచెప్పడం, ఇదంతా ఒక పెద్ద సర్కిల్ జరుగుతున్నటువంటి పెద్ద కార్యక్రమం అంటే అంతర్వేశాలు వీడికి తెలుస్తాయి. బ్యాంక్ మేనేజర్ అయిన తర్వాత వీడికి విల్ ఆస్పెక్ట్ వీడికి లింక్ వస్తుంది. అది ఇక్కడ చెప్తున్నారు. అప్పుడు అంటే సోలార్ సిస్టమ్ అంటే బ్యాంక్ మేనేజర్ అనుకోండి మన సూర్యుడిని ఈ లెవెల్ క్రాస్ అవ్వాలి. అంటే ఫస్ట్ సూర్యుడి లెవెల్కి వీడు వెళ్ళాలి. ఆ లెవెల్కి వెళ్ళిన తర్వాత వీడు క్రాస్ అవ్వాలి. సూపర్ హ్యూమన్ లెవెల్ అంటే సూర్యుడు. ఈ సూర్యుడి లెవెల్ దాకా వీడు వెళ్ళిన తర్వాత నెక్స్ట్ హ్యాస్ టు క్రాస్ ఇట్ అన్నది. ఆ క్రాస్ చేసిన తర్వాత అప్పుడు ది పర్పస్ ఆఫ్ సోలార్ సిస్టమ్ అన్నది వీడికి. సో అది వీడికి తెలియబడడం ఎప్పుడైతే జరుగుతుందో సేమ్ దాన్ని ఏమన్నారంటే లైఫ్ ఆస్పెక్ట్ ఉన్నారు. లైఫ్ అన్నా విల్ అన్నా గాడ్ విచ్ ఇన్ఫార్మ్స్ విత్ ఏ fraction of itself the solar system it remains outside. అంటే ఎంత వచ్చినా దీనికి పైన ఇంకా ఉంది. ఎంత వచ్చేసింది అని అనుకోకండి. అంటే ఒక పదార్థం ఉంది ఇప్పుడు దాని పూర్ణమద పూర్ణమిదం అది అంటే రిమైన్ అవుట్ సైడ్ అన్నమాట. ఆల్ టుగెదర్ ఇట్ ఈస్ ది ఆల్ పర్వేడింగ్ ఎనర్జీ ఆఫ్ గాడ్
which informs us. Plan and purpose concern the emanating energies of that central life and involved duality. Plan and purpose. ఈ రెండు కూడా లైఫ్ ఆస్పెక్ట్ యొక్క డ్యూయల్ వర్కింగ్స్. Will or the life urge plus attractive magnetic love, which in its turn is the response of the vibrating universal substance to the impact of the energy of will. Is the response to the vibrating universal substance. అంటే విల్ ఆస్పెక్ట్ లో ఒక ప్లాన్, ఒక పర్పస్ తీసుకున్నప్పుడు దానికి తగినటువంటి వైబ్రేటరీ ఆస్పెక్ట్ అనేటువంటిది పదార్థంలో ఏర్పడుతుంది. అంటే దానికి తగ్గటువంటిది ఇక్కడ ఏర్పడడం చేత, అంటే ఉదాహరణకి ఒక శిల్పి ఉన్నాడు. శిల్పికి ఏదో అమ్మవారి యొక్క ఇది శిల్పం చెక్కుదాం అనిపించింది. చెక్కుదాం అని అనిపించినటువంటి వాడు రాళ్ళని వెతుకుతాడు. ఏ రాయి కరెక్ట్ గా సరిపోతుంది. అప్పుడు ఆ రాయిలో కూడా ఒక వైబ్రేటింగ్ ఇంపల్స్ అంటాడు. అందులో చూసరికి ఎస్, ఈ రాయి మనకు కరెక్ట్ అంటాడు. పదార్థంలో ఆ వైబ్రేటింగ్ ఇంపల్స్ అనేటువంటిది ఉంటూ ఉండడం అనేటువంటిదే వీడికి ఆ రాయి చూసేటికి ఈ రాయిని మనం శిల్పంగా అమ్మవారి యొక్క రూపంగా మనం చెప్పుదాం అనేటువంటిది అనిపించింది. అందులో ఆ గుణం లేకపోతే వీడికి ఆ థాట్ రాదు. అది ఇక్కడ చెప్తున్నారు. సో పదార్థంలో ఈ అంతర్రాజ్యం అనేటువంటిది ఉంటుంది. The initial activity, the response of the vibrating universal substance to the impact of the energy of will. This initial activity produces a creative process of form building. This initial activity precedes the creative process of form building. The initial activity అంటే ఏమంటే దానిలో ఒక వైబ్రేటరీ యాక్టివిటీ అంటున్నది ఉంటుండడం. ఇది ఉంటుండడం చేత దాంట్లో క్రియేటివ్ ఆస్పెక్ట్ అంటున్నది అందులో ఏర్పడుతుంది. అంటే అందులో ఏమీ లేకుండా క్రియేటివ్ ఆస్పెక్ట్ అనేటువంటిది లేకుండా అది క్రియేటివిటీకి ఎలా పనికొస్తుంది అసలు ఆ పదార్థం? సో పదార్థం క్రియేటివిటీ అంటున్నది రావాలి అంటే అందులో ఒక వైబ్రేటరీ ఇంపల్స్ అంటున్నది ఉండాలి. అది విల్ ఆస్పెక్ట్కి తగినట్టుగా అది రెస్పాండ్ అవ్వడం అనేటువంటి జరిగేటికి అప్పుడు ఆ పదార్థమున అన్నటువంటి తీసుకుని వాడు ఈ విల్ ఆస్పెక్ట్ అనేటువంటి వాడు లేదా ఈ శిల్పి ఆ రాయిని తీసుకుని చెక్కుతాడు. చెక్కేటప్పటికి అందులో ఉన్నటువంటి సన్ ఆఫ్ గాడ్ బయట. సో ఈ విల్లో ఉన్నటువంటి ఈ థాట్ ప్లస్ పదార్థంలో ఉన్నటువంటి వైబ్రేటరీ, ఈ రెండు చేత సన్ ఆఫ్ గాడ్ అనేటువంటి వాడు ఏర్పడుతున్నాడు. The initial activity precedes the creative process of form building and the play of the divine will on the ocean of space. And the play of the divine will on the ocean of space. దీని అన్నారు ఓషన్ ఆఫ్ స్పేస్ అని అర్థం. దీని ఫొహాట్ అని చెప్తారు. సీక్రెట్ డాక్టర్లు అయ్యాను మనకి కాస్మిక్ ఫైర్ లోను లేదా మన స్పిరిచువల్ ఆస్ట్రాలజీ దీని ఫొహాట్ అని అంటారు. ఫొహాట్ డిగ్గింగ్ హోల్స్ ఇన్ స్పేస్ అంటారు. ఏమిటి డిగ్గింగ్ హోల్స్ ఇన్ స్పేస్ అంటే ఏమిటి? అసలు మొత్తం చోటు అనేటువంటిది ఉంది. ఈ చోటులో ఆయన యొక్క పరమాత్మ యొక్క విల్ ఆస్పెక్ట్ అనేటువంటిది దాని మీద పడేటప్పటికి ఈ చోట్లో సౌరమండలం అనేటువంటిది కట్టుకుంటుంది. అంటే సౌరమండలం అనేటువంటిది కట్టుకోవడానికి ముందు ఏముంది అంటే మొత్తం చోటు, ది స్పేస్ అన్నది. స్పేస్ లో మొట్టమొదటిగా ఉన్నటువంటి వాడు అప్పుడు ఆయనలో విల్ అన్నటువంటిది ఒకటి పనిచేస్తుంది. ఈ విల్ అనేటువంటిది పనిచేస్తుండడంలో దానిలో ఒక లవ్ ఆస్పెక్ట్ అనేటువంటిది రూపం కట్టుకున్నప్పటికీ ఆ లవ్కి ఈ పదార్థం అనేటువంటిది జోడింపడేటప్పటికి దానిలో ది సన్ ఆఫ్ గాడ్ అనేటువంటి వాడు ఏర్పడు. దీన్నే మనకి ఫొహాట్ డిగ్గింగ్ హోల్స్ ఇన్ స్పేస్ అన్నారు. అంటే హోల్స్ ఇన్ స్పేస్ అంటే ఏమిటి? హోల్ ఇన్ స్పేస్ అంటే ఏంటి? కొంత అంటే ఇదంతా కూడా ద్రవ్యమయంగా ఉందనుకోండి, ఆ కాస్త ఘనీభవించింది. దానికి అంతా ఓషన్ ఆఫ్ స్పేస్ అన్నారు. దీన్నే నారాయణుడు అన్నారు. ఓషన్ ఆఫ్ స్పేస్ ని నారాయణుడు అన్నారు. దీనిలో ఒక పదార్థం అనేటువంటిది కాసేపు ఘనీభవించడానికి అక్కడ ఒక సౌరమండలం అనేటువంటిది ఇక్కడ. ఈ ఘనీభవించడానికి ఏమిటి మూలం అంటే అందులో విల్ ఆస్పెక్ట్ యొక్క ఇది థాట్ అనండి, లేదా దాని నుంచి వచ్చినటువంటి ఒక అట్రాక్టివ్ ఫోర్స్ అనండి, అది పడటం చేత పదార్థం మీద స్పేస్ లో అది పడుతూ ఉండడం చేత అప్పుడు అక్కడ అది ఘనీభవించడం అనేటువంటి జరిగింది. అది అక్కడ రూపం కట్టుకోవడం అనేటువంటి జరిగింది. అక్కడ సన్ ఆఫ్ గాడ్ అనేటువంటి వాడు ఏర్పడడం అనేటువంటి జరిగింది. సన్ ఆఫ్ గాడ్ ఏర్పడినటువంటి వాడికి షర్టు ప్యాంటు వేసినట్టుగా ఒక సౌరమండలం అనేటువంటిది కట్టు. అది ఏర్పడినటువంటి విషయం. Divine will on the ocean of space, matter or etheric substance produced the first differentiation
into the major rays, and their mutual interplay produced the minor 4 rays. సో దీనివల్ల ఎథరిక్ మ్యాటర్ చేత ఇది 3గా తెలియబడింది. ఈ 3 అనేటువంటిది ఉందనేటువంటిది ఎలా తెలియబడింది అంటే ఎథరిక్ మ్యాటర్కి షర్టు ప్యాంటు భౌతికమైనటువంటి దేహం. ఫస్ట్ ఎథరిక్ మ్యాటర్ అనేటువంటిది ఉంది కదండి. ఎథరిక్ మ్యాటర్ అనేటువంటిది ఏర్పడటానికి ఏమిటి మూలం అంటే విల్ నుంచి వస్తున్నటువంటి లవ్ ఆస్పెక్ట్, తర్వాత ఈ పదార్థం లేదా స్పేస్లో ఈ విల్ అనేటువంటిది పడుతుండటం చేత ఇదంతా జరుగుతుంది. అసలు ఈ విల్ అనేటువంటిది ఎక్కడ ఉంది ఇప్పుడు మనకి అంటే దాన్నే మనకి ఏదో పాల సముద్రంలో విష్ణుమూర్తి పడుకుని ఉన్నాడు అనేటువంటివి చెప్తారు. అంటే ఇదంతా కూడా ఆయనలో అలా లీనమైపోయి ఉంటుంది. లీనమైపోయి ఉన్నా ఆయన ఉంటుంటాడు. దాన్నే ది వన్ అబౌట్ హూమ్ నాట్ మే బి సెడ్ అని అన్నారు. సో వీటిలో ఒక హయ్యర్ ఇంటెలిజెన్స్ అనేటువంటిది పనిచేస్తుంది. దాన్నే ది విల్ ఆస్పెక్ట్ అని, దాన్నే స్పిరిట్ ఆస్పెక్ట్ అని. ఈ స్పిరిట్ ఆస్పెక్ట్ స్పేస్ మీద పడుతుండటం చేత ఈ పదార్థం అనేటువంటిది రూపం కట్టుకుంటుంది. దాన్నే ఎథరిక్ మ్యాటర్ ఎప్పుడైతే తయారైందో అప్పుడు 3 అనేటువంటి వాళ్ళు ఏర్పడ్డారు. 3 రేస్ అనేటువంటి వచ్చాయి అని చెప్పారు. దీన్నే మనకి ఎలక్ట్రిక్ ఫైర్ బై ఫ్రిక్షన్, సోలార్ ఫైర్ అన్నారు. సో ఈ 3 అనేటువంటివి ఏర్పడ్డాయి. దాని యొక్క ఫర్దర్ యొక్క దీని చేత 4 రేస్ మిగిలిన మైనర్ 4 రేస్ అనేటువంటివి ఏర్పడ్డాయి. అందు గురించి నిన్న మీకు పంపించినటువంటి బొమ్మలో ఫస్ట్ 1 డాట్ ఉంది, దాని కింద 3 డాట్స్ వచ్చాయి, దాని కింద 4 డాట్స్ వచ్చాయి, దాని కింద మళ్ళీ 1 డాట్ వచ్చింది. అంటే ఏమంటే ఫస్ట్ డాట్ ఏమిటి ది విల్ ఆస్పెక్ట్. దాని యొక్క దీని చేత అంటే అది పదార్థం లేదా స్పేస్ మీద పడుతుండటం చేత ఈ 3 గుణాలు అనేటువంటివి వచ్చాయి. దానివల్లనే మనకు ఫస్ట్ 3 రేస్ వచ్చాయి. తర్వాత ఈ కింద 4 రేస్ అంటుంటే ఈ 3 రేస్ చేత 4 రేస్ అంటుంటుంది. అయితే ఈ స్పేస్ ఏమన్నారంటే కింద ఉన్నటువంటి డాట్ చెప్పారు విషయం టోటల్గా. Of God on divine substance and divided into 7 streams of force, then into manifestation 4 minor rays. Thus the 7 emanations, the 7 tendencies and the 7 rays come into manifestation. They are the 7 breaths of the one life. The 7 basic energies, they streamed forth from the center, formed by the impact of the will of God on divine substance. Impact of God on the divine substance. So impact of God on the divine substance అంటుంది పడుతుండడం చేత ఇది జరుగుతుంది. సో ఇంపాక్ట్ ఆఫ్ గాడ్ అండ్ డివైన్ సబ్స్టెన్స్ పడకపోతే ఏమీ లేదు. ఈ డివైన్ సబ్స్టెన్స్ అంటే దాన్ని చోటు అన్నారు దాన్ని. సో డివైన్ సబ్స్టెన్స్ నే మనకు ఫోహాట్గా అక్కడ చెప్పారు. డివైన్ సబ్స్టెన్స్ అండ్ డివైడెడ్ ఇంటూ 7 స్ట్రీమ్స్ ఆఫ్ ఫోర్స్. అది ఎప్పుడైతే అది పడిందో అది 7గా అది ఇదే. సో 7 గుణములు అనేటువంటివి లేదా 7 రేస్ అనేటువంటి రావడానికి ముందు బేసిక్గా ఉన్నటువంటిది ఏంటి విల్, లవ్, ఇంటెలిజెన్స్. ఈ విల్, లవ్, ఇంటెలిజెన్స్ ఎలా వచ్చాయో మనం చెప్పారు. అది మళ్ళీ ఒకసారి ఎక్స్ప్లెయిన్ చేస్తారు మనకి. స్ట్రీమ్స్ ఆఫ్ ఫోర్స్, ద రేడియస్ ఆఫ్ ద ఇన్ఫ్లుయెన్స్ ఆఫ్ ది 7 స్ట్రీమ్స్ determine the extent or scope of activity of a solar system. సో ఈ సోలార్ సిస్టమ్ ఎన్నాళ్ళు ఉండాలి, ఎన్నాళ్ళు ఉంటుంది, దీని యొక్క వర్క్ ఏంటి, దీని యొక్క అంటే వీడు ఎంత స్పీడ్గా బాణం వేశాడో అంత ఇదిగా ఇది పనిచేస్తుంది, అంత దూరం వెళుతుంది అని ఎలా అయితే మనం చెప్తామో అలా ఈ స్కోప్ ఆఫ్ ది సోలార్ సిస్టమ్ డిపెండ్స్ అపాన్ ది రేడియస్ ఆఫ్ ఇట్. అంటే ఆ విల్లుకినను ఈ పదార్థమునకి ఉన్నటువంటి దీని చేత ఈ స్కోప్ ఆఫ్ ది సోలార్ సిస్టమ్ అనేటువంటిది డిసైడ్ అవుతుంది. The radius of the influence of these 7 streams determine the extent or scope of the activity of the solar system and outline the limits of the form of the incarnated cosmic Christ. Limits of the form. So incarnated cosmic Christ ఈ భూమి మీద ఆయన ఎన్నాళ్ళు ఉండాలి అనేటువంటిది ఆయన మొదట విల్ ఆయన డిసైడ్ చేసుకుని వచ్చినటువంటి దాన్ని బట్టి డిసైడ్ అవుతుంది. Cosmic Christ. Each of the 7 streams or emanations of energy was colored by a divine quality, an aspect of love. వీటిలో ఈ 7 streams or emanations of energy was colored by a divine quality. ఈ 7 streams of force లోనూ ఒక డివైన్ క్వాలిటీ ఉంది. దాన్ని ఏమన్నారంటే దాన్ని లవ్ అన్నారు. 7లోనూ ఉంది ఆ లవ్ ఆస్పెక్ట్, అది చెప్తున్నారు.
an aspect of love, and all of them were needed for the ultimate perfecting of the latent and unrevealed purpose. సో అన్రివీల్డ్ పర్పస్ లేటెంట్ గా ఉన్నటువంటి దానికి 7 అవసరం. ఇంట్లో ఉన్నటువంటి వాడు, క్లాస్లో ఉన్నటువంటి ప్రతి పిల్లాడు పాస్ అవ్వాలి, కానీ ముఖ్యమైనటువంటి వాడు ఫ్రంట్ బెంచెస్ వాళ్ళకు పాస్ అయిపోతే టీచర్ గొప్ప టీచర్ అవుతుంది. టీచర్ పాఠం చెప్పడంలో ఏమవ్వాలంటే ఉన్నటువంటి క్లాస్లో ఉన్నటువంటి 40 మంది పిల్లలు, 50 మంది పిల్లలు, 7 పిల్లలు మొత్తం అందరూ పాస్ అవ్వాలి, అందరూ పర్ఫెక్ట్లోకి వెళ్ళాలి. అది ఇక్కడ చెప్తుంది. సో ద will of deity colored the stream of energy units which we call by the name of the ray of will or power. సో దీన్నే ఏమన్నారంటే రే ఆఫ్ విల్ ఆర్ పవర్. అంటే ఆయన నుంచి వచ్చినటువంటి కోణం, ఒక దృష్టి ఉంది కదండి. ఏంటంటే ద విల్ అంటే సృష్టి చేద్దాం అనేటువంటి ద విల్ ఆయన ఫస్ట్ డిసైడ్ చేసుకున్నాడు. ఆయన దాని అంటే దట్ ఈస్ ది ఫస్ట్ రే అన్నారు. అక్కడి నుంచి ఫస్ట్ రే క్వాలిటీ అక్కడి నుంచి దిగింది. The first ray, an impact of the stream of the matter of space, ensured that the hidden purpose of deity would inevitably and eventually be revealed. It is the ray and of such dynamic intensity that we call it the ray of the destroyer. దీని ఏమన్నారంటే ది రే ఆఫ్ ది డెస్ట్రాయర్. అంటే ఎవడైతే దీన్ని కల్పించాడో వాడే దీన్ని తీసేయగలరు. అందు గురించి అంతటి ఫస్ట్ రే క్వాలిటీ తోటి భూమి మీద పుట్టినవాడు ఎవడు లేడండి అని చెప్పాడు. అది ఎందుకంటే ఈయన ఈజ్ ద డెస్ట్రాయర్ ఆల్సో. అంటే వీడు కల్పించినటువంటి వాడు దాన్ని తీసేయగలిగేటువంటి శక్తి సామర్థ్యాలు కూడా ఉంటాయి. అంటే భూమి మీద ఒకటి ఏదైనా ఒకటి ఏర్పడింది అంటే ఎవడు విల్ ఆస్పెక్ట్ చేత ఏర్పడిందో వాడి యొక్క విల్ ఆస్పెక్ట్ చేత మాత్రమే అది మళ్ళీ తీసివేయబడుతుంది, వేరే వాడి చేత తీసివేయబడబడుతుంది. అది విషయం. ఇట్ ఈస్ నాట్ యాజ్ అట్ functioning actively. It will come into full play only when the time comes for the purpose to be safely revealed. Its units of energy in manifestation in the human kingdom are very few, as I earlier said. హ్యూమన్ కింగ్డమ్ లో దీని యొక్క మేనిఫెస్టేషన్ అనేది చాలా కొద్ది ఉన్నారు, ఆల్మోస్ట్ ఎవరు లేరని చెప్తున్నారు. విల్ ఆస్పెక్ట్ గా పూర్తిగా ఆ క్వాలిటీ తోటి భూమి మీద దిగినటువంటి వాడు ఎవడు లేడని చెప్పారు. In the vegetable kingdom, the second ray is peculiarly active, producing among other things the magnetic attractiveness of flowers. మనం ఈ సెకండ్ రే క్వాలిటీని మనం ప్లాంట్ కింగ్డమ్ లో మనం ఎక్కువగా చూడొచ్చండి. ఫ్లవర్స్, వాటిలో ఉండేటువంటి ఫ్రాగ్రెన్సెస్, వాటిలో ఉండేటువంటి స్మెల్స్. ఫ్రాగ్రెన్స్ అంటే ఉంటుంది కదా, ఆ ఫ్రాగ్రెన్స్ మనం దేవుడికి దండలు ఇవన్నీ ఇలా వేయడం చేత ఏమవుతుంది, వాటి నుంచి వచ్చేటువంటి ఫ్రాగ్రెన్సెస్ కి వాటికి మనలో ఒక అట్రాక్షన్ అనేది క్రియేట్ అవుతుంది. అంటే దేవుడు ఎంత బాగున్నాడండి, వాళ్ళు ఎంత బాగా అలంకరించారని. ఏమిటి అలంకరించాడు ఆయన? ఆ పూలతోటి వాటితోటి ఇలా అలంకరించారు. మనకు చూసే ఒక అట్రాక్టివ్ అనిపిస్తుంది. ఆ అట్రాక్టివ్నెస్ అనేటువంటిది ఈ సెకండరీ క్వాలిటీ అనేటువంటిది మీకు వెజిటబుల్ కింగ్డమ్ లో చాలా చక్కగా మీరు చూడొచ్చు అని చెప్తున్నారు ఆయన. ఎమినేటరీ ఎక్స్ప్రెషన్స్, పెర్ఫ్యూమ్ అండ్ రేడియం ఆర్ రిలేటెడ్. అది సో అయితే ఈ ఫస్ట్ రే గురించి చెప్తూ ఏమంటే ఇది మినరల్ కింగ్డమ్ లో కొంత రేడియం మెటల్లో ఆ క్వాలిటీ మీరు చూడొచ్చు అని చెప్పారు. రేడియం మెటల్లో ఫస్ట్ రే క్వాలిటీని మీరు చూడొచ్చు. భూమి మీద ఉన్నటువంటి మానవుల్లో అంత ఫస్ట్ రే క్వాలిటీగా పనిచేస్తున్నటువంటి వాడు ఆల్మోస్ట్ ఎవడు లేడని చెప్పారు. తర్వాత ఈ సెకండ్ రే క్వాలిటీ అంటున్నది మీరు వెజిటబుల్ కింగ్డమ్స్ లో మీరు ఎక్కువ చూడొచ్చు అని చెప్తున్నారు ఆయన. తర్వాత perfume and radium are related, being emanatory expressions of ray effects upon differing groupings of material substance. The third ray is, in its turn, peculiarly related to the animal kingdom, producing the tendency to intelligent activity, which we note in the higher domestic animals. Intelligent activity అంటే మీరు యానిమల్ కింగ్డమ్ లో కొంత చూడొచ్చు. అంటే అసలు ఈ రేస్ ఒక్కొక్క దాంట్లో ఎలా వస్తూ ఉన్నాయి అంటే విషయం లేదు. డొమెస్టిక్ యానిమల్స్ లో ఒక ఇంటెలిజెన్స్ అంటే పనిచేస్తుంది. అది ఉదాహరణకి ఒక డాగ్ ఉంది, వేరేవాడు కొడితే అది కరిచేస్తుంది. అంతే, కొట్టడం ఏంటి అసలు, వాడిని చూస్తేనే వాడు ముందు పీకేస్తుంది. అదే ఒక యజమాని చూసింది అనుకో, వాడు కొట్టినా వాడు ఏం చేసినా అలా చూస్తుంది. అంటే ఏంటి, దానిలో ఒక ఇంటెలిజెన్స్ అంటే పనిచేస్తుంది. ఈ ఇంటెలిజెన్స్ అంటే పనిచేస్తున్నది అంటే నేను పలానా అంటుండేది. ఇంటెలిజెన్స్ అంటే ఇక్కడ ఏంటంటే నేను పలానా, ఈయన నా యజమాని, ఇది నా ఇల్లు, ఇది వీళ్ళు నా ఇంట్లో వాళ్ళు, ఇలాంటిదంతా కూడా ఒక డొమెస్టిక్ యానిమల్ ఇదన్నీ పనిచేస్తుంది. సో అది చెప్తున్నారు. డొమెస్టిక్ యానిమల్స్
The correspondence to radioactivity and to emanatory perfumes which we found in the mineral and vegetable kingdoms, we here call diversion. So, దాన్నే మనకి ఏంటంటే ఇక్కడ ఫస్ట్ అండ్ సెకండరీ క్వాలిటీస్ radioactivity. The correspondence to radioactivity and to emanatory perfumes which we found in the mineral and vegetable. దాన్ని diversion. That is diversion అంటుంటది ఏంటంటే మనలో ది హయ్యర్ ఆస్పెక్ట్ ఆఫ్ లవ్ ని డివోషన్ గా చెప్తాం. ఈ లవ్ ఆస్పెక్ట్ అంటే దేని చేత ఎమనేట్ అవుతుంది అసలు అది మనకి చెప్పారు ఫస్ట్ పాఠం. విల్ ఆస్పెక్ట్ నుంచి ఈ లవ్ ఆస్పెక్ట్ అన్నటువంటిది ఎమనేట్ అవుతుంది. లవ్ ఆస్పెక్ట్ అన్నటువంటిది ఎమనేట్ అవుతుండడం చేత ఇది దీని యొక్క థర్డ్ రే క్వాలిటీనో లేదా దీని యొక్క పదార్థం ఎక్కడ ఉందో దాన్ని ఇది అట్రాక్ట్ చేస్తుంది. సో విల్లులో లవ్ అనేటువంటిది ఏదైతే ఉందో అది ఇంకొంచెం ఘనీభవించడమే లేదా ఇంకొక ద ప్యూర్ ఎక్స్ప్రెషన్ ఆఫ్ లవ్ ఈజ్ డివోషన్. అందుకే దాన్ని ఇక్కడ డివోషన్ గా చెప్పారు. సో ద రియల్ డివోషన్ ఈజ్ సీన్ ఇన్ ఫ్లవర్స్ అండ్ ఇన్ రేడియం మ్యాటర్. అంటే రేడియో యాక్టివిటీ అంటే ఇది అందించడంలో ఏమవుతుంది అంటే ఇది ఆ పదార్థం నుంచి ఇది ట్రాన్స్మిట్ అవుతుంది. సో దాని యొక్క హైయెస్ట్ పాయింట్ ఆఫ్ దీనిలోకి ఇది వెళుతుంది కదా రేడియం. సో దీంట్లో ఇది వెళుతుండడంలో దాని యొక్క ఆస్పెక్ట్ ని ఏమన్నారంటే డివోషన్ అన్నారు. అంటే ఫస్ట్ రే క్వాలిటీని అది డివోషన్ గా ఇక్కడ మనకి చెప్పారు. ది లవ్ యాక్టివిటీగా ఏదైతే ఉందో అది ఇక్కడ డివోషన్ గా చెప్పారు. వి హియర్ కాల్ డివోషన్ ద క్యారెక్టరిస్టిక్ ఆఫ్ ది అట్రాక్టివ్ ఇంటర్ప్లే బిట్వీన్ ది డొమెస్టిక్ యానిమల్స్ అండ్ మ్యాన్. Devotees of personalities might more rapidly transmute that devotion into its higher correspondence, love of principles. So devotees, ఇది పర్సనాలిటీలో డివోషన్ అంటే పనిచేస్తుండడంలో ఏమవుతుందంటే వీడు ఉదాహరణకి వీడు ఫలానా దైవం అంటే వీడు చాలా డివోటెడ్గా వీడు ఉంటున్నాడు. దీంట్లో ఉంటుండడం చేత వెంకటేశ్వర స్వామి ఈయన వాడి ఇంటి దగ్గరలో ఉన్నటువంటి గుడిలో వీడికి వెంకటేశ్వర స్వామి అంటే చాలా దైవము భక్తి వెళ్ళిపోయి వీడు స్లోగా ఆయనతో లింకప్ అయి నెక్స్ట్ తిరుమలలో ఉన్నటువంటి వెంకటేశ్వర స్వామితో లింకప్ అయి నెక్స్ట్ ఏ ఊర్లో ఏ వెంకటేశ్వర స్వామి ఉన్నా వాడితో లింకప్ అయిపోయి నెక్స్ట్ అసలు దైవంతో వీడు పూర్తిగా లింకప్ అవుతుంది. అంటే ఆయన వెంకటేశ్వర స్వామి అవ్వచ్చు, ఆయన రుద్రుడు అవ్వచ్చు, ఆయన కార్తికేయుడు అవ్వచ్చు, ఎవడైనా అవ్వచ్చు, వాడితో వీడు లింకప్ అవడం అనేటువంటి జరుగుతుంది. ఆ ఇది అవ్వడాన్ని దాన్ని ఏమన్నారంటే చోట్ల ఉన్నటువంటి ప్రిన్సిపల్స్ తోటి అనుసంధానించడం అంటే అంటే దైవంని ఎక్కడ చూస్తాట వీడు అంటే చోట్ల ఉన్నటువంటి ప్రిన్సిపల్ ఆస్పెక్ట్ గా ఉన్నటువంటి దాన్ని వీడు చూస్తాడు. చోట్ల ఉన్నటువంటి ప్రిన్సిపల్స్ గా ఉన్నాడు దైవం అనేటువంటి వాడు ఒక రూపంలో లేడు. మనం చూస్తున్నటువంటి వెంకటేశ్వర స్వామి ఈ రూపంలో కాదు, ఇక్కడ ఉన్నటువంటి ఒక ప్రిన్సిపల్స్ చోట్ల ఈ ప్రిన్సిపల్స్ అనేటువంటి పనిచేస్తున్నాయి. దెర్ ఆర్ 7 laws దట్ ఆర్ వర్కింగ్ ఇన్ ద నేచర్. సో ఈ 7 laws గాను దైవాన్ని చూడడం అనేటువంటి దాంట్లో ఇప్పుడు వెళ్తారు నెక్స్ట్ స్టెప్. If they realized that they were only displaying an animal emanation, the desire of the deity expresses itself through the second ray of love wisdom. Desire is a word which has been prostituted to cover the tendency of humanity to crave material things or those pleasures which bring satisfaction to the sensuous nature. It is applied to those conditions which will satisfy the personality, but in the last analysis, desire is essentially love. This desire expresses itself by attractiveness by its capacity to draw to itself and into the radius of its influence that which is love. వీడికి డిజైర్ అంటాడు ఉంటుండే వీడు ఏదైతే కోరుతున్నాడో అది ఏమిటంటే లోవర్ ఆస్పెక్ట్ చెప్పినప్పుడు దాన్ని డిజైర్ అన్నారు, హయ్యర్ ఆస్పెక్ట్ చెప్పినప్పుడు దాన్ని లవ్ అన్నారు. వీడు పిల్లలంటే వీడికి ఆపేక్ష ఎక్కువ అంటారు లోవర్ ఆస్పెక్ట్ చెప్పినప్పుడు. హయ్యర్ ఆస్పెక్ట్ చెప్పినప్పుడు వీడు పిల్లలంటే ప్రేమ. ప్రేమ యొక్క లోవర్ రిఫ్లెక్షన్ వీడికి మమకారం. సో దాన్ని డిజైర్ అంటారు. డిజైర్ గా ఉన్నప్పుడు వాడు దేన్నైతే కోరుతున్నాడో అది దాన్ని పొందడం అనేటువంటి జరుగుతుంది. ఎలా అయినా సరే పొందాలి వీడు చేస్తారు కదా. అదేమిటంటే లవ్ యొక్క లోవర్ రిఫ్లెక్షన్ ఇస్ డిజైర్. సో వీడు లోవర్ రిఫ్లెక్షన్ లో వీడు ఉంటుండడం చేత మానవుడు వీడు ఏం చేస్తాడంటే వాడు కోరినటువంటి దాన్ని వీడు అట్రాక్ట్ చేసుకోవడం, వీడు పొందడం, దాని గురించి వీడు శ్రమ పడటం ఇవన్నీ చేస్తున్నాడు. సో ఇదంతా కూడా ఒక హయ్యర్ ఆస్పెక్ట్ యొక్క అంటే లవ్ విజ్డమ్ ఆస్పెక్ట్ యొక్క లోవర్ రిఫ్లెక్షన్ ఇదంతా కూడా. This desire expresses itself by attractiveness by its capacity to draw to itself the radius of its influence that which is love. It is the bond of coherence and is that principle of magnetic cohesion which lies behind all creative work. So చోట్ల ఒక క్రియేటివ్ వర్క్ అంటే తయారవడానికి
ఇది అసలు బేసిక్ ప్రిన్సిపల్. ఆ డిజైర్ అంటాడు వర్తిస్తున్నాడు. ఒక క్లోరిన్ కి ఒక సోడియం కి మధ్యలో ఈ డిజైర్ అంటాడు పనిచేస్తాం. ఇది పనిచేస్తుండడం చేత సోడియం క్లోరైడ్ అంటున్నది ఏర్పడుతుంది. డిజైరే లేదనుకోండి వాటి మధ్యలో, ఇది అది ఊరిన పక్కన అలా ఉంటాయి కానీ ఒకటంటే ఒకటికి ఇదే ఉండదు. ఇదంతా మనం అందులో చెప్పుకున్నాం మనం అందరి విషయాలన్నీ. కనుక ఈ డిజైర్గా చెప్పారు దాన్ని లోవర్ ఆస్పెక్ట్. ఇట్ ఇస్ ద బాడీ ద ఎమర్జెన్స్ అండ్ ద లైట్ ఆఫ్ మేనిఫెస్టేషన్ ఆఫ్ దోస్ ఫార్మ్స్ ఆర్ అపియరెన్స్ త్రూ విచ్ ఇట్ ఈస్ పాసిబుల్ టు సాటిస్ఫై డిజైర్. So which lies behind all creative work and which produces the emergence into the light. So దీనివల్ల అవుతుంది it is emerging into the light. ఎప్పుడైతే లైట్ ఆస్పెక్ట్ ని దర్శించడం, దానికి ఇది అట్రాక్ట్ అవడం పదార్థం అంటే జరుగుతుందో, అప్పుడు ది పర్పస్ ఆర్ టు సాటిస్ఫై డిజైర్ అంటే జరుగుతుంది. అంటే ఆ లైట్ కి ఈ పదార్థం అట్రాక్ట్, అప్పుడు డిజైర్ అంటే సాటిస్ఫై అవుతుంది. అప్పుడు లవ్ యొక్క ప్రిన్సిపల్ పరిపూర్ణం అవుతుంది. The second ray is preeminently the ray of applied consciousness and works through the creation and development of those forms which are found throughout the universe. They are essentially mechanisms for the development of responsiveness or awareness. They are sensitive missions responsive to an enveloping environment. This is true of all. అది వీటన్నిటిలోనూ ఈ లవ్ ఆస్పెక్ట్ అంటే పనిచేస్తుండడం చేత అవి వేడి గురించి అయితే ఏర్పడ్డాయో వాటి యొక్క పిలుపుకి ఇవన్నీ కూడా తయారై ఉంటాయి చోట్లో ఉన్నటువంటి సమస్తము కూడా. సో ఈ లవ్ ఆస్పెక్ట్ అన్నటువంటిది వాటి మీద పనిచేస్తుండడం చేత అవి ఈ కారణాలకి ఇవన్నీ ఏర్పడ్డాయి, ఈ విధానమునికి ఇవన్నీ ఏర్పడ్డాయి అంటుండేది వాటిలో. అందు గురించి ఎవరికైతే అది కావాలో వాడికి దానికి పెట్టాడుగా దానికి అది వాడికి చేరటం అంటే జరుగుతుంది చోట్లో. అసలు ఈ చోట్లో ఈ విల్ ఆస్పెక్ట్ యొక్క రిఫ్లెక్షన్ అటువంటిది పదార్థం మీద పడుతుంది చేత దానిలో క్రియేటివ్ యాక్టివిటీ అటువంటిది ఉన్నటువంటిది అది ఇదవుతుంది. దానివల్ల సోల్ అనేది వస్తుంది. ఇదే విషయం చెప్తున్నారు. దే ఆర్ ఎసెన్షియల్లీ మెకానిజమ్స్ ఫర్ ద డెవలప్మెంట్ ఆఫ్ ఆల్ రెస్పాన్సివ్నెస్ ఆర్ అవేర్నెస్. దే ఆర్ సెన్సిటివ్ మిషన్స్. కానీ సెన్సిటివ్ మిషన్స్ ఇవన్నీ వాటిలో ఏమీ లేదు, లైఫ్ లేదని అనుకోకండి. దే ఆర్ ఆల్ సెన్సిటివ్ అంటే వాటిలో దే నో హౌ టు రెస్పాండ్. నువ్వు ఆ విధంగా పిలిస్తే అవి పలుకుతాయి. సో మిషన్స్ అన్నారు వీటిని అన్నిటిని కూడా. చోట్ల ఉన్నటువంటి సమస్త అణువులు కూడా అవన్నీ కూడా వేడి గురించి ఒక పర్పస్ గురించి ఏర్పడ్డాయి. వాటిని ఆ పర్పస్ ఆ డిజైర్ చేత ఎప్పుడైతే వాటిని చూడడం అంటే జరుగుతుందో అవి నీ యొక్క కార్యక్రమ నిర్వహణకు అవన్నీ కూడా ఉన్నాయి. డిజైర్ సెన్సిటివ్ మిషన్స్ రెస్పాన్సివ్ టు అన్ ఎన్వలపింగ్ ఎన్విరాన్మెంట్. ఇన్ని కూడా ఈ ఎన్విరాన్మెంట్ చేత ఇవన్నీ కూడా కప్పబడి అవన్నీ ఉన్నాయి. అవన్నీ కూడా వాటి పర్పస్ అవన్నీ కూడా ఫుల్ఫిల్ చేయడానికి అవన్నీ కూడా ఉన్నాయి. వీటి గురించి మరలా నెక్స్ట్ క్లాస్ లో కంటిన్యూ చేస్తున్నాం. స్వస్తి ప్రజాభ్య పరిపాలయంతాం న్యాయేన మార్గేణ మహీం మహీషా గో బ్రాహ్మణేభ్య శుభమస్తు నిత్యం. లోకా సమస్తా సుఖినో భవంతు. లోకా సమస్తా సుఖినో భవంతు. లోకా సమస్తా సుఖినో భవంతు. ఓం శాంతి శాంతి.